হানতে আপনারও সুযোগহান পেলু। হানতে পরিচয় অইলাং। হানতে আপনে এহান বিষয়ে কিহান মাতিয়ার? এহানর উদ্দেশ্য আমি ধারণা পেলু। উদ্দেশ্যহান এহানাতে লহঙর কা বুলিয়া। আমার জেলেইশৌ মুনিশৌ এহানাতে রেজিস্টার করলে, উহান আমি সম্বন্ধতা ওরে আগে কিতা মাতে ঘটকগিরি করলা তাহে। সাহায্য ধরনর এহান, আজিকালি মডার্ন যুগরহান। হানতে উহান করলে আমারতা ইতিমধ্যে প্রায় 250-300গো মানে রেজিস্টার্ডও আছে। হানতে আজি মানে মাছুঘাট গাঙ এহানাত আইলু হানতে, আইয়া কর্ম এহানাত আপনারে লগ পেইলু হানতে, মি আপনার হতে দি কথা। এ জিনিস এহান করিয়ার এহান, আপনেও মি না দেসু পতা, আপনে হারপাসো, উগো খানি মোরে মাতে দি। আপনার নাঙহান কিহান আছে? বিশ্বজিৎ। বিশ্বজিৎ, আপনার নাঙহান? এ সংস্থা হতে আমার মণিপুরী সংস্থা। মণিপুরী, হুদ্দা মণিপুরী। মণিপুরী। হুদ্দা বিষ্ণুপ্রিয়া মণিপুরী। হুদ্দা বিষ্ণুপ্রিয়া মণিপুরী। আসামির তাতে আছে, চারি পাঁচগো আছে। আচ্ছা। হ্যাঁ। হানতে এনার নাঙহান কিতা? রিলায়েবল ম্যাট্রিমনি বুলিয়া থসি, ইংলিশলো থসি। হ্যাঁ। আপনে খানি এগো দেয়া বইকা। হ্যাঁ। মি মোর নাঙহান মাছুঘাট, বিশ্বজিৎ সিনহা, হ্যাঁ। গাঙহান মাছুঘাট। হ্যাঁ। মি আজি আপনার নাঙহান? মোর নাঙ সুনীল বুলতারা। সুনীল সিংহ, সুনীল কুমার সিংহ। সুনীল কুমার সিংহ গিরকত্ত, গিরকরাংত আজি রিলায়েবল ম্যাট্রিমনি এ সংস্থাগর য়ারি করে শুনিয়া মি জবর আনন্দিত। কিয়া বুললে আমার বিষ্ণুপ্রিয়া মণিপুরীর কোনো মন্দির রেজিস্ট্রেশন নেই। যে রেজিস্ট্রেশন থাইলে পরে আমি আজিকালিকার প্রজন্ম, নুয়া নুয়া প্রজন্মর মা আমি অন্য কোনো হিন্দু সমাজর মন্দিরে গিয়া আমারতা রেজিস্ট্রেশন করানি লাগে কোর্টর ব্যাপারে। আমারতা মণিপুরী সমাজর প্রত্যেক গাঙে মন্দির আছে, তবু রেজিস্ট্রেশন নেই। ও রেজিস্ট্রেশন করার আজি রেজিস্ট্রেশন সংস্থাহান করিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে আর বিয়া শাদিরতা আমার বিয়া শাদিরতা, বিয়া শাদিরতা। রেজিস্ট্রেশন হিসাবে আমারতা নেই। তো এই সংস্থা উঠানিয়ে আমারতা আমি নিজ বিশেষ করে আনন্দিত, কিয়া বুললে আমি অন্য সমাজরাং গিয়া, আমি হেল্পে না গিয়া, আমার সমাজর ভিতরেই, আমি এহানর ভিতরেই, আমি থাপারিয়া গভর্নমেন্টরাংত যে সংস্থাহান আমি অসে রেজিস্ট্রেশনহান, আমি রেজিস্ট্রেশন পেইতাঙাইতে মি জবর আনন্দিত এহানর কা, আমি মাছুঘাট নিবাসী, আমি হাবিয়ে এহান সমর্থন জানাই। ধন্যবাদ আপনারে, ধন্যবাদ।